ำหรับผมที่จะนำมาเล่านี้ ผมทำจังหวะขึ้นให้ดู เช่นพลิกมือขึ้นตะแคงไว้ ให้มีความรู้สึกตัว ยกมือขึ้นครึ่งตัว ให้มีสติเข้าไปรู้ เอามือเข้ามาสะดือ ให้มีสติเข้าไปรู้ พลิกมือซ้ายตะแคงขึ้น ให้มีสติเข้าไปรู้ ยกมือซ้ายขึ้นไปครึ่งตัว ให้มีสติเข้าไปรู้ เอามือซ้ายเข้ามาทับมือขวา ให้มีสติเข้าไปรู้ เลื่อนมือขวาขึ้นหน้าอก ให้มีสติเข้าไปรู้ เอามือขวาออกมาไว้ตรงข้าง ให้มีสติเข้าไปรู้ ลดมือขวาลงที่ขาขวาตะแคงไว้ ให้มีสติเข้าไปรู้ คว่ำมือขวาลงที่ขาขวา ให้มีสติเข้าไปรู้ เลื่อนมือซ้ายขึ้นมาหน้าอก ให้มีสติเข้าไปรู้ เอามือซ้ายออกตรงข้าง ให้มีสติเข้าไปรู้ ลดมือซ้ายลงวางที่ขาซ้ายตะแคงไว้ ให้มีสติเข้าไปรู้ คว่ำมือซ้ายลงที่ขาซ้าย ให้มีสติเข้าไปรู้ อันนี้เป็นวิธีทำช้าๆ เจริญแบบนี้นั้น บ่ให้หลับตา ให้นั่งก็ได้ ยืนก็ได้ นอนก็ได้ นั่งทำ ยืนทำ นอนทำก็ได้ เวลาเดินจงกรม ไม่ให้แกว่งแขน เอามือกอดหน้าอกไว้ หรือเอาไขว้ไว้ข้างหลังก็ได้ วิธีนั่งนั้น จะนั่งเหยียดขาก็ได้ นั่งขัดสมาธิก็ได้ นั่งพับเพียบก็ได้ มีเก้าอี้นั่งหย่อนแข้งหย่อนขาก็ได้ แต่นั่งหย่อนขานั้น บ่ให้เอาเท้าเฮาไกว่ไปไกว่มา บ่ให้แกว่ง ให้มันนั่งนิ่งๆ แต่ไหวบ่อนใดให้รู้สึกตัว อันนี้เป็นวิธีหนึ่ง วิธีที่สองนั้น ต้องดูความคิด พยายามดูความคิด แต่ไม่ให้เข้าไปในความคิด ให้ออกจากความคิดให้ได้ ถ้าหากผู้ใดเข้าไปในความคิดแล้วมันเป็นอารมณ์ มันเกิดอารมณ์ รู้นั้นรู้นี้ไป อันนั้นชื่อว่ารู้ความคิด ไม่ใช่เห็นความคิด คันถ้าผู้ใดบ่เห็นความคิดนั้น มันเข้าไปในความคิด มันเป็นอารมณ์ รู้อันนั้น รู้อันนี้ เป็นอย่างนั้น เป็นอย่างนี้ อันนั้นรู้ความคิด บ่ได้เห็นความคิด ถ้าหากเฮาเห็นความคิด มันคิดมาปั๊บ เฮาเห็นปุ๊บ มันหยุดทันที เหมือนแมวจับหนู หนูออกมา แมวจับปุ๊บ หนูนี่ออกไปบ่ได้ หรือเปรียบอีกอย่างหนึ่งกับเฮาอยู่บ่อนมันมืด เฮาต้องการความสว่าง แต่เฮามีไฟฟ้า พอดีมันมืด เฮาไปกดไฟฟ้า กดสวิตช์มันปั๊บ แสงไฟมันวิ่งไปตามสายของมัน ไปทำความสว่างกับหลอดมันพุ้น นี่ มันเป็นอย่างนั้น อันนี้ก็คือกัน อันนี้อย่างนาน ไม่เกิน 3 ปี วิธี ตอนนี้มันจะรู้ความคิดชัดเจนขึ้นมา อย่างนานไม่เกิน 3 ปี อย่างแรกนั้นไม่เกิน 20 วัน รู้ อันนี้อย่างนานไม่เกิน 3 ปี ขั้นนี้ต่อไป การตรัสรู้ หรือการหยั่งรู้ของบุคคลนั้นมีอยู่แล้วทุกๆ คน ไม่มีการยกเว้น อันนี้ก็เหมือนกัน การตรัสรู้และการหยั่งรู้มีอยู่แล้วในคนทุกๆ คน ผมว่านี่ก็ได้ บ่ยกเว้น การตรัสรู้นั้น ถ้าว่าอย่างภาษาของผม ตัดความรู้ มันคิดขึ้นมาตัดความรู้ การตรัสรู้ การหยั่งรู้ รู้เข้ามาถึงชีวิตจิตใจของเฮาจริงๆ การหยั่งรู้ รู้ไปลึกไปตื้นแค่ใดนั้น ท่านจะรู้เอง เห็นเอง เข้าใจเอง ท่านจะหมดทุกข์ ทุกข์เพราะเรื่องอะไร ทุกข์เพราะความสงสัย ทุกข์เพราะว่าโทสะ โมหะ โลภะ ทุกข์เพราะว่าความยึดมั่นถือมั่น เพิ่นว่า แล้วสิ่งนี้เมื่อเจริญถึง ขั้นตอน แต่บ่ฮู้ว่ามันสิเกิดมื้อใดวันใด บ่ฮู้ เจริญถึงขั้นตอนแล้ว อุปมาเปรียบเทียบให้ฟัง ดูความคิดนี่ ถ้าหากเราดูได้สัดได้ส่วน ญาณของสติ ญาณของสมาธิ ญาณของปัญญาเกิดขึ้น รวมเรียกว่าญาณปัญญาของวิปัสสนาเกิดขึ้น วิปัสสนานั้นเพิ่นว่าฮู้แจ้ง ฮู้จริง ฮู้แล้วต่างเก่า ล่วงภาวะเดิม ว่าซั่นเพิ่น ล่วงภาวะเดิมนี่หมายถึงอันใด แต่ก่อนนั้นเราบ่ฮู้ ความคิดนี่เราฮู้ซื่อๆ เราบ่เห็นความคิด เมื่อเห็นความคิดดีได้สัดได้ส่วน ญาณมันขึ้น เกิดขึ้นมา ฮู้แจ้งฮู้จริงแล้ว โทสะ โมหะ โลภะ นี่จะจืดหรือจะจางคายลงไป ถ้าหากว่าอุปมาให้ฟังนั้น น้ำสี แต่ก่อนนั้นคุณภาพมันดี 100 เปอร์เซ็นต์ น้ำแดงก็ตามซ่าง น้ำดำก็ตาม เอาไปย้อมผ้าขาว มันจะกินเนื้อผ้า ติดเนื้อผ้าเฮาทั้งหมดทีเดียว ถ้าน้ำแดงผ้ามันก็จะเป็นสีแดงเปรี้ยงออกมาโลด ถ้าหากเป็นน้ำดำ สีดำก็จะไปติดผ้าดำปึ๊ดหมดทีเดียว อันเฮาบ่ทันฮู้ เฮาบ่ทันมีญาณปัญญานั้น ก็คือกันนี่ เฮาโกรธ เฮาเกลียด เฮาซังคนนั้นคนนี้ มันปึ๊บ เหมือนกับไฟไหม้มือนั่น เต็มที่มันโลดครับ มันเป็นจั่งซั้น บัดนี้เฮามาเจริญสติ เจริญสมาธิ เจริญปัญญา อบรมจิตใจก็ว่าได้ ว่าจั่งใดก็ได้ ให้ได้สัดได้ส่วนมันแล้ว มันสิเป็นน้ำย้อมไม้ มันสิจางจืดไปจั่งซั้น น้ำย้อมเต็มกระป๋อง คุณภาพมันไม้ บัดนี้มันเสื่อม ถ้าเป็นน้ำแดงก็ตาม น้ำดำก็ตาม เอาไปย้อมผ้าขาว มันสิบ่ติดครับ บ่ติดเนื้อผ้า ติดมันก็สิเป็นมนเลนไปซื่อๆ ถ้าเฮาเอาไปล้างน้ำ มันสิออกโลด เป็นจั่งซั้น รับรองได้จริงๆ เรื่องนี้ นี่แหละแสดงว่าการเจริญให้ถูกต้องตามแบบพระพุทธเจ้า รับรองคำสอนของพระพุทธเจ้าอีกซะด้วย รับรองคำพูดคำสอนของตัวเองอีกซะด้วย รับรองระยะเวลาใกล้ไกลอีกซะด้วย เป็นจั่งซั้น ที่ผมรับรองนี้ ดังนั้นพระพุทธเจ้าจึงรับรองคำสอนของเพิ่นว่า เจริญให้ถูกต้องแล้ว เรื่องทุกสิ่งทุกอย่างต้องฮู้ ถ้าหากเฮาเฮ็ดถึง 6 ปี 7 ปีแล้วยังบ่ปรากฏ เฮ็ดไปเฮ็ดหยัง แสดงว่าเฮ็ดบ่ถูกอันนั้น เฮ็ดไป 9 ปี 10 ปีก็บ่ถูก เฮาบวชเรียนเขียนอ่านมา 4 ปี 5 ปี บางคน 9 ปี 10 ปี ก็บ่ได้แสดงเรื่องนี้ แล้วก็แสดงว่าเฮาบ่ได้ปฏิบัติตามแบบของพระพุทธเจ้า คันได้ปฏิบัติตามแบบของพระพุทธเจ้าก็ต้องแสดงแบบพระพุทธเจ้าว่า ให้มันเป็นทางพ้นทุกข์ไป เพิ่นว่าจั่งซั้น อันนี้ยังมีทุกข์อยู่ ผู้ใดบวชมา 9 ปี 10 ปี 20 ปี 30 ปีก็ตามซ่าง ผมก็เชื่ออยู่ เพราะผมก็เคยบวชเป็นเณร เป็นเจ้าหัว หนุ่มผมก็เคยบวชคือกัน แต่ผมบ่เข้าใจเรื่องนี้ เมื่อผมไปเจริญเรื่องนี้แล้ว ผมเกิดความคิด เกิดความมั่นใจ เกิดความรู้ความเห็น เป็นอันว่าสิ่งนี้ถูกต้อง ไม่พลาดผิด ไม่พลาดผิดจริงๆ รับรองเอาชีวิตเป็นเดิมพันได้ ความจริงสิ่งนี้แหละที่ทุกคนต้องการอยู่ แต่เฮาหากบ่ฮู้วิธีทำเท่านั้น ดังนั้น วิธีทำ วิธีพูด วิธีเห็น วิธีรู้ วิธีเข้าใจ มันต้องมีวิธี บ่ใช่ว่าเฮาสิไปนั่งเว้า นั่งคุย นั่งลมกันแล้วสิเกิดความรู้ ความเห็น ความเข้าใจ บ่ มันต้องมีวิธีทำแท้ๆ วิธีทำทางจิตทางใจนี่ยากกว่าวิธีทำจังหวะให้เห็น เพราะว่ามันเป็นสองวิธีแล้วเด้เนี่ย มันเป็นจั่งซั้น วิธีสร้างจังหวะนี้ เป็นวิธีให้มีสติเข้ามาจับ หรือว่ามีสมาธิ ให้รู้สึกตัว ตื่นตัวก็ได้ หรือว่าให้มีปัญญารอบรู้อันนี้ก็ได้ แต่วิธีทางจิตทางใจให้เอาสติมาดูจิตดูใจนั้น เพราะใจมันก็บ่มีตนบ่มีโต สติมันก็บ่เป็นตนบ่เป็นโต สมาธิมันก็บ่เป็นตนบ่เป็นโต ปัญญามันก็บ่เห็นเป็นตนเป็นโต จึงเอารูปกายเฮานี้มาทำให้มันเป็นตนเป็นโตขึ้นมา ให้มันรู้ให้มันเห็นขึ้นมา รู้เห็นอันนี้แหละ มันจิถูกต้องทั้งหมดเลยทีเดียว